హలో ఫ్రెండ్స్, ఈరోజు మన వీడియోలో రైనీ సీజన్ అండ్ వింటర్ సీజన్లో జలుబు, దగ్గు, గొంతు నొప్పితో బాధపడుతున్న వారికి రిలీఫ్ ఇచ్చే ట్రెడిషనల్ డ్రింక్స్ ధనియాల పాలు అండ్ సొంటి పాలు ఎలా చేసుకోవాలో చూద్దాం. ముందుగా ధనియాల పాలు ప్రిపేర్ చేయడానికి 2 టేబుల్ స్పూన్ల ధనియాలు తీసుకొని బద్దలుగా విడిపోవడానికి 2-3 సార్లు దంచి తీసుకోవాలి. పాలు మరిగించడం కోసం పెద్ద బౌల్ తీసుకొని అందులో ధనియాలు, అరకప్పు వాటర్ వేసుకొని స్టవ్ మీద పెట్టి కలుపుతూ హాఫ్ కప్పు వాటర్ పావు కప్పు అయ్యే వరకు మరిగించాలి. బాగా మరిగి వాటర్ అంతా ఎల్లో కలర్లోకి రాగానే 1.5 కప్పు పాలు యాడ్ చేసుకోవాలి. సిమ్లో పెట్టి 5-6 పొంగులు వచ్చే వరకు గరిటెతో తిప్పుకుంటూ పాల క్వాంటిటీ సగం అయ్యే వరకు ఉడికించాలి. పాలు బాగా మరిగి క్వాంటిటీ సగం అయ్యాక స్టవ్ ఆఫ్ చేసి 1 టీ స్పూన్ బెల్లం పొడి యాడ్ చేసుకోవాలి. బెల్లం పొడి కరిగే వరకు స్పూన్తో తిప్పుకొని అంతా మెల్ట్ అయ్యాక ఫిల్టర్ చేసుకొని వేడివేడిగా తాగాలి. కావాలి అనుకుంటే కొద్దిగా మిరియాల పొడి కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు సొంటి పాలు కూడా సేమ్ ప్రాసెస్ అండి. ధనియాల ప్లేస్లో 2 ఇంచుల సొంటి ముక్కను తీసుకొని మెత్తగా పౌడర్ చేసి 1 టీ స్పూన్ సొంటి పొడి, అలాగే పావు టీ స్పూన్ యాలకుల పొడి, అరకప్పు వాటర్ యాడ్ చేసి బాగా మరిగించాలి. వాటర్ అంతా బాగా మరిగి సగం అయ్యాక 1.5 కప్పు పాలు యాడ్ చేసి బాగా మరిగించాలి. పొంగిపోకుండా గరిటెతో తిప్పుకుంటూ 2 గ్లాసుల పాలు 1 గ్లాస్ క్వాంటిటీ వచ్చే వరకు మరిగించి స్టవ్ ఆఫ్ చేసి 1 టీ స్పూన్ బెల్లం పొడి యాడ్ చేసుకోవాలి. బెల్లం పొడి కరిగే వరకు తిప్పుకొని ఆ తర్వాత ఫిల్టర్ చేసుకొని వేడివేడిగా సర్వ్ చేసుకుంటే టీ కూడా మానేసి ఎప్పుడు ఈ మిల్కే తాగుతారు. మీరు ట్రై చేసి ఎలా ఉందో కామెంట్ సెక్షన్లో కామెంట్ చేయండి.